ลกชื่อดังของวงหมอลำเพชรลำเพลินได้เอ่ยถึงน้องธิดาลาวว่าแบบนี้ เอฟซี แฟนคลับได้ฟังแล้วรู้สึกเป็นเกียรติและดีอกดีใจหลาย ทักทายสบายดี เอฟซี แฟนคลับของน้องธิดาลาว บ่ว่าจะอยู่ทางฝั่งไทยฝั่งลาว เอฟซี ของน้องบ่ว่าจะอยู่ทางต่างดงต่างแดน บ่ว่าจะว่าอยู่ฝั่งนี้แล้วก็ฝั่งนั้น พ่อๆ แม่ๆ ทั่วโลกก็แล้วกัน คลิปนี้มีเรื่องราวอยากจะมานำเสนอเกี่ยวกับตลกชื่อดังคนหนึ่งอยู่วงหมอลำใหญ่วงหนึ่ง ซึ่งเพิ่นได้เอ่ยถึงน้องธิดาลาว ซึ่งข้อยและเอฟซี แฟนคลับของน้องได้ฟังแล้วรู้สึกปลาบปลื้มใจ รู้สึกดีอกดีใจ บ่คิดบ่ฝันว่า คนระดับนี้เพิ่นก็ยังใส่ใจ และเอ่ยถึงน้องธิดาลาว ลักษณะคือให้เกียรติและย้องยอสรรเสริญการปฏิบัติตัวอยู่ในแวดวงการ มีสัมมาคารวะว่าซั่นเด้เพิ่นว่า ท่านผู้ชม ตลกคนนี้อยู่ที่วงเพชรลำเพลิน เอฟซี แฟนคลับของบ้านศรีวิไลก็คงจะจื่อหน้าจำตากันดีเนาะ คันถ้าว่าเอ่ยถึงตลกประจำวงนี้ก็จะมีแต่ผู้เดียวค่อนข้างว่ามีชื่อเสียงแล้วก็โดดเด่นที่สุดในวงเพชรลำเพลินนะ เพิ่นน่าจะไลฟ์สดขายเครื่องขายของของเพิ่นนั่นแหละเนาะ ไลฟ์สดขายเครื่องขายของ แล้วก็มีเอฟซี แฟนคลับของน้องธิดาลาวนี่เข้าไปคอมเมนต์เพิ่น เข้าไปคอมเมนต์ว่าวันที่ 2 เจอกันเด้อ อยู่ในกลุ่มปอกกลุ่มปิดก็ว่าไป เพิ่นก็เลยเห็นเอฟซี แฟนคลับของน้องธิดาลาว ยามใดก็บ่ถิ่มบ่ปะบ้าน พลพ คอมเมนต์ไปให้กำลังใจกันตลอดเวลา ทั้งเพิ่นก็บ่รอช้า เอฟซี แฟนคลับน้องธิดาลาวส่งมาหาขนาดนั้น เพิ่นก็เอ่ยถึงน้องธิดาลาวทันควัน บอกว่าเพิ่นน่ะก็อยากไปหาน้องธิดาลาวอยู่ อยากไปหาที่นอนนาคาเฟ่พู้นแหละ อยากไปพบไปพ้อ อยากไปเฮ็ดคอนเทนต์นำกัน อยากไปถ่ายคลิปนำกัน แต่ว่าเพิ่นว่าเพิ่นบ่กล้าไป เพราะว่าหยัง เพราะว่ายังบ่ทันลึ้งเคยกันเทื่อ หาก็มาเจอกันครั้งแรก เพิ่นยอมรับว่าเพิ่นมักน้องธิดาลาว อนาคตไกลว่าเด็กน้อยคนนี้มีสัมมาคารวะ ฮู้จักผู้หลักผู้ใหญ่ นบมือไหว้ ย่อมือนบ มาหาผู้หลักผู้ใหญ่ เป็นคนนิสัยดี เพิ่นอยากสนับสนุน เพิ่นอยากส่งเสริมอยู่ว่าซั่นเด้ เพิ่นว่า ท่านผู้ชมเอ้ย เนาะ อยากสนับสนุน อยากส่งเสริม อยากไปหา แต่ว่าบ่กล้า เพราะว่าด้วยชื่อเสียง ด้วยกระแสของน้องธิดาลาวก็ถือว่าบ่ธรรมดาเด้ ก็ถือว่าเป็นคนหนึ่งที่มีชื่อเสียงในช่วงนี้ แล้วเพิ่นก็เกรงใจพ่อผู้แม่เพิ่งแน่ บ่ทันใกล้ชิดสนิทสนม คันกรณีว่าใกล้ชิดกัน วงว่างเวียกว่างงาน บ่มีงานก็สิมาถ่ายคอนเทนต์ พอได้ยอดวิว ได้ชื่อเสียงทั้งสองก้ำสองฝ่าย เนาะ เพิ่นก็คิดว่าแนวนั้นนะ รายละเอียดให้ทุกคนไปชมคลิปนี้ซะก่อน ชมจากปากของเพิ่นว่าเพิ่นเว้าแท้บ่ มีหลายสิ่งหลายอย่างเพิ่นเว้าหลายหลาย ล้วนแล้วจะถืกอกถืกใจเอฟซี แฟนคลับของน้องธิดาลาว บ่เชื่อให้พวกเจ้าไปชมคลิปนี้ มีความคิดความเห็นแนวใด ค่อยมาโอ้มาลมมาว่ากันในช่วงต่อไปก็แล้วกัน บอกลาวเด้อว่าขวัญพี่สิโทรหาอันหัวหน้าแก ว่าราคานั้นราคานี้ซั่น วันที่ 2 เมษาพ้อกันกลุ่มปิดเด้อครับ จากเอฟซีบ้านศรีวิไลทักทายครับผม เอา สวัสดีครับ เอา ยินดีต้อนรับพ่อแม่พี่น้องเอฟซีทั้งบ้านศรีวิไลทั้งน้องธิดาลาว ช่วงเมษานะครับ เพิ่นก็สิได้รับเชิญน้องธิดาลาว พี่น้องก็จั่งถ้าเบิ่งจั่งซื้อบัตรกลุ่มปิดนะครับ ว่าสิไปหาน้องเขาก็บ่ทันได้ไปดอก เพราะว่ามันก็หลายอย่าง เพราะว่าเฮาก็บ่ทันได้ลึ้งได้แก่นเพิ่น ก็เลยว่า เอา ให้เพิ่นมาหาเฮาดูๆ จักหน่อยก่อน ลึ้งแก่นเพิ่นก่อน จั่งสิได้กล้าไปเด้ จั่งสิกล้าเว้านำเพิ่นเด้ นำพ่อนำแม่น้องเขาก็ได้ นำอาจารย์ผู้นำหมู่ อันนี้เฮาบ่ทันได้ลึ้งได้แก่นเพิ่นปานใดกัน เฮาสิไปกระโจกโวกเวกไปนั่นโลด เฮาก็เกรงใจเพิ่นอยู่น่ะนะ นะครับ ลางเทื่อเขาเจ้าบ่ได้มาว่างคุย มาว่างเฮ็ดคลิปเฮ็ดหยังนำเฮาจั่งซี้นะ มันต้องได้คุยกันก่อน ต้องได้บอกเพิ่น ได้บอกกล่าวเพิ่นก่อนนั่นล่ะ คันสิเฮ็ดหยังจั่งซี้นะเนาะพี่น้อง ผู้ถ้าติดตามเบิ่งคลิปก็รอไปซะก่อน แต่ว่าคันน้องเขามาก็ผมก็สิถ่ายทอดให้เบิ่งคือเก่านั่นล่ะ แล้วผมก็สิถ่ายคลิปให้พี่น้องเบิ่งคือเก่าล่ะ เพราะว่าน้องเบิ่งทรงแล้ว น้องนาง น้องธิดาลาวนี่ น้องมันเป็นคนฉลาด เป็นคนฉลาดเฉลียว เป็นเด็กน้อยที่ฉลาดนะครับ บ่หยิ่งผยองผยองโต เป็นเด็กน้อยฉลาด รู้จักอ่อนน้อมถ่อมตนต่อผู้ใหญ่เป็นนิจ บ้านต่อไป พ่อๆ แม่ๆ ก็สิมีแต่ผู้ฮักผู้นิยมสมพร ถือว่าเขาวางตัวได้ดีอยู่ดอก น้องเขาก็ได้ด้วยวัยของเขา ความน่ารัก ความน่าเอ็นดูของน้องเขาเนาะพี่น้องเนาะ เด็กน้อยปากเป็นเว้าเป็นจั่งซี้ เด็กฉลาดจั่งซี้เนี่ย ข้อยก็มัก คันปึกๆ หนาๆ บ่รู้จักผู้หลักผู้ใหญ่ บ่รู้จักเคารพนอบน้อมคน บ่รู้จักทักทายคน ข้อยก็บ่มักอีกเด้บัดนี้ เห็นบ่ทุกคน FC แฟนคลับ เห็นกับตาฟังกับหูแล้วแม่นบ่ คือเป็นความจริง แล้วก็บ่คิดบ่ฝันว่า ความจริงแล้วน่ะ เด็กๆ ที่เกิดขึ้นใหม่อยู่แวดวงการหมอลำก็มีหลาย แล้วก็อยู่วงของเพชรลำเพลินก็มีหลายเนาะ แต่ว่าเพิ่นว่าคนคนนี้รู้สึกว่าโดนใจเพิ่น คนคนนี้รู้สึกว่ามีความรู้ มีความสามารถในวัยส่ำนี้ แล้วที่สำคัญคนคนนี้อยู่เป็น ก็หมายถึงตัวน้องธิดาลาวอยู่เป็น มีสัมมาคารวะ การที่ไปเยือนวงนั่น การที่ไปฮับเชิญวงนี้ บ่แม่นว่าจะไปว่าตัวเองเป็นศิลปินฮับเชิญย่างโก้โก้ไป บ่เบิ่งฟ้าเบิ่งฝน บ่เบิ่งผู้นั้นบ่เบิ่งผู้นี้ ไปละละเริ่มๆ ไป แล้วก็จบ คันเฮ็ดแบบนั้นละล่ะนี่ เขาก็สิจ้างแต่เทื่อเดียวหั่นแหละ จ้างเทื่อเดียวหั่น คนเฮาน่ะ จะโด่งจะดังส่ำใดก็อย่า เขาจะจ้างมื้อละ 100 งานก็อย่า ต้องนอบน้อมถ่อมตน ไปเจอผู้จัดผู้จ้าง เจ้าของวงเขาก็ก้มหน้าลง ยอมือนบ นอบน้อมถ่อมตนเอาไว้ ยิ่งเขาเห็นแนวนั้น ยิ่งเขาอยากจ้าง ยิ่งเขาอยากเชิญไปในงานต่อไป พ่อภูกับแม่เพิ่งสอนน้องธิดาลาวมาดี สิ่งที่เฮาเห็นออกมาทุกมื้อนี้ มันจึงค่อนข้างว่าเป็นคนมีสัมมาคารวะ เวลาน้องอยู่เฮือนอยู่ซานก็ปกโลกเป๊กเล็กกันเด้ วุ่นวายก่ายกองกันแหละ บ่ได้หลับได้นอนในตอนสวย แต่ว่าเวลาเป็นการเป็นงาน แต่งองค์ทรงเครื่อง ไปฮับเชิญแล้วก็นบตั้งแต่หน้าประตูทางวัดไปพุ้นแหล้ว นี่นะ เนาะ อันนี้แหละเขาเอิ้นว่าคนมีกาลเทศะ ต้องขอขอบบุญขอบคุณเนาะ ตลกชื่อดังประจำเพชรลำเพลิน ที่เอ่ยถึงน้องแบบนี้ แล้วก็ถือว่าน้องเป็นน้องใหม่ ผู้หลักผู้ใหญ่ตำหนิติชมมาแบบนี้ก็ถือว่าเป็นเรื่องราวที่ดี ที่เขาเจ้าเปิดใจเปิดโอกาสฮับเอาน้องธิดาลาวไปอยู่ในอกอยู่ในใจ และข้อยก็เชื่อว่าเจ้าสามารถไปได้ หาพ่อภูแม่เพิ่ง หาน้องธิดาลาว เขาเจ้าบ่รังเกียจ เขาเจ้ายินดีด้วยซ้ำไปที่มียูทูบเบอร์ไปถ่าย มีตลกชื่อดังไปถ่าย น้องยังจะมีกระแสหลายขึ้น ก็หวังว่าจะได้เห็นอ้ายแอดดี้ ผีเจาะปาก ไปเยี่ยมยามน้องธิดาลาวถึงที่ก็แล้วกัน เอา สำหรับคลิปนี้ฝากฝังไว้ส่ำนี้ FC ธิดาลาว FC เพชรลำเพลิน พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี